బిఫర్ బోల్డ్ బిఫర్ బ్రేవ్ బిఫర్ బ్లాక్ రా నువ్వు వైట్ అండ్ వైట్ దిల్లు ఉన్న సూపర్ మ్యాన్ రా రంగు రకర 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 రంగు రకర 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 రంగు రకర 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 రా ఒక వైఫై లాగా ఆల్ అరౌండ్ నేను ఉండగా నా వైఫ్ నువ్వు కొంచెమైన టెన్షన్ లేదుగా రంగు రకర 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 రంగు రకర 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 రంగు రకర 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 రా మై డియర్ మ్యాన్లీ సోల్జర్ ఫుల్ పవర్ఫుల్ ప్యాంథర్ నువ్వు పక్కనుంటే చాలు ఇక లేనే లేదు డేంజర్ యు ఆర్ మై లవ్లీ ఏంజెల్ నే నీకు గోల్డ్ బ్యాంగిల్ విలనల్లే వస్తే ప్రాబ్లం చూపిస్తా హీరో యాంగిల్ డోంట్ వరీ నైస్ పిల్ల డోంట్ వరీ చట్టి పిల్లవి కాపే నువ్వు ఏం పట్టేనే ఉలికి పడి బేజారైతే ఎలా మరి వెలిగిపోని నీ చిరునవ్వు అరే మియా మియా పిల్లని చూసి అదిరిపోకలా నయా పైసా మ్యాటర్ కే బెదిరితే ఎలా ఏ దిగులు కొరకు తెల్లో అసలు చోటే లేదుగా వాట కరెన్సీలా కంగారంతా పారేస్తే పోలా ఏ రంగు రకర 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 రంగు రకర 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 రంగు రకర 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 రా ఏ రంగు రకర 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 రంగు రకర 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 రంగు రకర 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 రా এই రంగు দেখুন ভালো ভালো পড়লে যেমন খাইবার ପାଇଁ ডিস্টার্ব ଅଛି ଏଇଟା ଆମର ଏଇ ବଡ଼ ପଣ୍ଡା ଆମର ଖାଉଛନ୍ତି ବଡ଼ ପଣ୍ଡା ଟିକେ ଅନେଇ ଦିଅ ଖାଇକି ଟେଷ୍ଟ ରାଗିଛି କାହିଁକି ରାଗିଛ ମୁଣ୍ଡ କାଟି ଦିଅ ମୋର ଆଜି ପ୍ରିୟ ଖାଦ୍ୟ ହେଇନି ମାଛ ତମ ପ୍ରିୟ ଖାଦ୍ୟ ଏସବୁ ଖାଇବା ହେଇଛି ଆଜି ଖାଇବା କହିବା ଦେଖିବା ଖାଇବି ଟେଷ୍ଟ କରି କହିବା କ'ଣ ଲାଗୁଛି ମୋ ତା ମୁଣ୍ଡଟା ତା ବୋବା ମାଛ ମଞ୍ଜି ଦେଖନ୍ତୁ ଭଲ